추워진다. 전방에 회전 교차로입니다. 회전 차량에 양보하세요. 전방에 과속 방지턱입니다. 전방에 회전 교차로입니다. 회전 차량에 양보하세요. 가만히 있어봐. 네. 연세요 4만원만 넣어주시고요. 아, 리터당? 그러면 몇 리터가 되려나? 네, 3 차량의 연료 캡을 열고 검정색 노즐을 연료 주입구에 삽입 후 기름을 넣어주세요. 주유를 시작하였습니다. 여기 조금만 기다려. 기름 넣고.
준비가 끝났습니다. 주유 손잡이를 걸어주십시오. 주유가 끝났습니다. 주유 손잡이를 걸어주십시오. 연료통을 닫아주세요. 영수증 수신입니다. 영수 나오는 종류 제가 넘기지 마세요. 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 영수증을 발행하시겠습니까? 출력이 완료되었습니다. 집에 빨리 가자. 구글 카드입니다. 모드로 녹화를 시작합니다. 집에 가자고. 집에 가자고. 이보가 자리 잡고 앉아. 응? 자리 잡고 앉아. 행복의 과자를 저 뒤에다가 뒀구나.
줄게. 자, 전방에 과속 방지턱입니다. 자, 먹고 있어? 얘들 산골에 묶여 있는 것보다 낫지. 같이 차 타고 왔다 갔다 하고. 전방에 급거북 지역입니다.
먹을 시간은 없으니까 가자마자 3분 카레로 그냥 저녁 먹어야겠다. 아니면 국수 삶아 먹던가. 야, 내가 계란을 놓고 왔구나. 에이. 아들아, 에이. 마트에 다시 갔다 와야 돼. 계란을 놓고 왔어. 어쩐지 내가 짐을 옮길 때 앉아. 행복 자리에 앉아. 전방에 급커브 지역입니다. 전방에 연속으로 미끄럼 주의 구간입니다. 전방에 미끄럼 주의 구간입니다. 약 500m 전방에서 과속에 주의하십시오. 제한 속도 60km 구간입니다. 전방에 미끄럼 주의 구간입니다. 약 300m 전방에서 과속에 주의하십시오. 여기까지 와서 뒤늦게 알아서 다행이지. 잠시 후 과속에 주의하십시오. 전방에 급커브 지역입니다. 더 간 다음에 생각났으면 어떡할 뻔했나. 전방에 미끄럼 주의 구간입니다.
국수 삶아 먹는다고 하다가 계란 넣을 생각하니까 제한 생각이 난 거야. 60km 구간입니다. 뭐. 전방에 급커브 지역입니다. 그 생각을 안 했으면 전방에서 신호와 산골 과속에 올라가서 또 주의하십시오. 생각날 뻔했다. 안 가져온 거를. 잠시 후 신호와 과속에 주의하십시오. 전방에 급커브 지역입니다. 전방에 과속 방지턱입니다. 배는 고픈데 똑같은 실수를 이 같은 실수를 하죠. 전방에 회전 교차로입니다. 회전 차량에 양보하세요. 전방에 회전 교차로입니다. 회전 차량에 양보하세요. 약 500m 전방에서 과속에 주의하십시오. 제한 속도 30km 구간입니다. 전방에 연속으로 과속 방지턱입니다. 전방에 연속으로 과속 방지턱입니다. 잠깐 있어. 이거에도 간식 하나 더 먹어야겠다. 어? 자,
방지턱입니다. 전방에 회전 교차로입니다. 회전 차량에 양보하세요. 전방에 과속 방지턱입니다.